Hey guys, welcome back to my channel Nishkala Shetty. This video is all about shopping with my first salary. I got my first wage, so I felt like going for shopping. ఇక్కడ దగ్గరలోనే రైల్వే స్టేషన్ ఉంటుందన్నమాట, ట్రైన్ స్టేషన్. అక్కడ వాకబుల్ డిస్టెన్స్లోనే లైక్ అరౌండ్ 800 to 900 మీటర్స్ ఉంది. సో అక్కడికి బై వాక్ వెళ్తున్నాను. అక్కడ చాలా సైలెంట్గా ఉంటాయి రోడ్స్, ఎవ్వరు ఉండరు. I'm into the rail station and yeah, this is the hop card. Like $15 అలాగా రీఛార్జ్ చేసుకున్నాను అనమాట. ఈ హాప్ కార్డ్ని మనము లైక్ 3 డిఫరెంట్ ట్రాన్స్పోర్టేషన్స్లో వాడుకోవచ్చు. లైక్ బస్, ట్రైన్ అండ్ ఫెరీస్కి వాడుకోవచ్చు అనమాట. అసలు నేను వెళ్ళిన స్టేషన్ అయితే మొత్తం ఖాళీ అనమాట, మొత్తం సైలెంట్గా ఉంది. ట్రైన్ వచ్చింది. మన నార్మల్గా హైదరాబాద్లో చాలా రష్ అయిపోయింది. ఇక్కడైతే నేను కరెక్ట్గా స్టేషన్కి వచ్చానా లేదా అని భయం వేసింది. ఇవే తగ్గించుకుంటే మంచిది. ట్రైన్ కూడా ఆల్మోస్ట్ మొత్తం ఖాళీ ఉండే. లైక్ వీకెండ్స్లో నార్మల్గా ఇండియాలో చాలా రష్ ఉంటుంది కదా, ఇక్కడైతే చాలా ఖాళీగా ఉంది. అండ్ నాకు ఆమె మాట్లాడుతుంది కదా, కరెంట్ స్టేషన్ ఇస్ అవెండేల్ అని, ఆమె మాటలు తప్ప నాకు ఎవ్వరి మాటలు వినిపించలేదు. యాజ్ ఎ సెడ్, కరెంట్ స్టేషన్ వచ్చేసి అవెండేల్. నేను అవెండేల్ స్టేషన్లో ఎక్కితే నెక్స్ట్ స్టాప్లోనే దిగిపోయాను. లెన్ మాల్కి వెళ్ళాలన్నమాట, జస్ట్ 3 minutes ఫ్రమ్ దేర్. సో ఇక్కడ దిగిన తర్వాత హాప్ కార్డ్తో ట్యాప్ చేయాలి. లైక్ మన హైదరాబాద్ మెట్రో, నార్మల్గా మెట్రో స్టేషన్లో ఎలాగా హాప్ కార్డ్ని ట్యాప్ చేస్తామో ఇలానే. ఇక్కడ ఆ తాత నన్ను లైక్ బాగా హెల్ప్ చేశారు, ఏం గైడ్ అంటే ఎలా వెళ్ళాలి, ఎక్కడ ట్యాప్ చేయాలి అని. హీ వాజ్ అ వెరీ గుడ్ పర్సన్. అండ్ యా, హియర్ లైక్ మన మెట్రో స్టేషన్ ఎలానో సేమ్ అలాగే అనమాట, ట్యాప్ చేసి బయటకు వెళ్ళిపోతాము. ఐ రియల్లీ లవ్ దట్ డాగ్, చాలా బాగుంది క్యూట్గా. సో ఫైనలీ ఐఎమ్ ఇన్ టు లెన్ మాల్. లెన్ మాల్ నార్మల్గా మనకి ఇండియాలో లెన్ మాల్లో జస్ట్ షాపింగ్ లేకపోతే థియేటర్స్ కానీ అలా ఉంటాయి కదా. ఇక్కడ ఏంటి అని అంటే అన్ని దీంట్లోనే ఉంటాయి. లైక్ బ్యాంక్, ఫార్మసీ, షాపింగ్, లేకపోతే ఏమన్నా ఐఆర్డిఐ అప్లై చేయాలన్నా, స్టేషనరీ, ఫుడ్ స్టాల్స్, ఎలక్ట్రానిక్స్, ఎవ్రీథింగ్ విల్ బీ హియర్ ఓన్లీ. అండ్ నాకు కొంచెం లైక్ బ్యాంక్ పని ఉండే అనమాట. నేను ఏఎస్బి బ్యాంక్కి వచ్చాను. లైక్ వీకెండ్ కాబట్టి పెద్ద లైన్ ఉండే అనమాట. సో నాకు కావాల్సిన స్టేట్మెంట్ తీసుకున్నాను. దిస్ ఇస్ ద వెయిటింగ్ ఏరియా. ఇక్కడ కొన్ని చైర్స్ ఉంటాయి, ఒకవేళ కాలు నొప్పి అవుతాయి అక్కడికి వెళ్ళి కూర్చోవచ్చు. ఇదిగోండి చైర్స్ ఉన్నాయి. ఇట్ వాస్ ఎంప్టీ. ఊరికనే కూర్చోమన్నా కూర్చోవు. ఏ పోరా, నాకు తెలుసు. తెలుసు. అండ్ దెన్ ఐ వెంట్ ఇన్ టు టైపో. టైపో అంటే ఇట్ ఈస్ కైండ్ ఆఫ్ స్టేషనరీ కైండ్ ఆఫ్ థింగ్. అంటే మనకి ఇచ్చిపిచ్చి ఎలా ఉంటుందో అలానే అనమాట. అన్ని అస్థెటిక్ జర్నల్స్ కానీ, లేకపోతే ఆల్ ఆర్ట్ మెటీరియల్స్, కాఫీ మగ్స్, ఐప్యాడ్ కవర్స్ కానీ అలా చాలా అస్థెటిక్, ఇంకా చాలా బాగుంటాయి. నాకైతే టైపో చాలా నచ్చింది. ఐ ఫెల్ట్ లైక్ టేకింగ్ ఎవ్రీథింగ్. బట్ yeah, I took some of the things like coffee mug and stickers. Idemo the ultimate bucket list. I usually make a bucket list in my journal. నేను నార్మల్గా నా బకెట్ లిస్ట్ ఏంటి అనేది రాసుకొని ఐల్ జస్ట్ టిక్ ఇట్ ఆఫ్. ఇది బాగుంది కానీ ఐ ఫెల్ట్ లైక్ మన ఓన్గా తయారు చేసుకుంటే ఇట్ విల్ బీ సో గుడ్ అని. చూస్ ఆప్టిమిజం ఇది ఒకటి తీసుకున్నాను, కాఫీ మగ్, అండ్ దీస్ ఆర్ ది జర్నల్ స్టిక్కర్స్. అండ్ ఇక్కడ షాప్స్లో ఎవరైతే ఉంటారో చాలా బాగుంటారు అనమాట. ప్లీజ్ ఇంకా లైక్ వెల్కమ్ చేస్తారు, హాయ్ చెప్తారు. దే ఆర్ వెరీ గుడ్. అంటే ఆమె గుర్తుపట్టింది ఆల్వేస్. అంటే నేను టైపోకి ఆల్మోస్ట్ లైక్ 3-4 times వెళ్ళాను. సో తను గుర్తుపట్టి మాట్లాడింది. అండ్ ఐ వెంట్ ఇన్ టు ద ఐప్యాడ్ స్టోర్. ఐఎమ్ రియల్లీ మేనిఫెస్టింగ్ టు బై అన్ ఐప్యాడ్. ఐ డోంట్ నో వెన్ ఇట్ ఈస్ గోయింగ్ టు హ్యాపన్. నేను జస్ట్ ప్రైసెస్ తెలుసుకుంటే సో దాట్ ఐ కెన్ ప్లాన్ అండ్ బై. నేను ఈ 2 వర్డ్స్ని కలిపి చెప్పేసా. అండ్ ఇక్కడ వ్యూ ఐ రియల్లీ లైక్ దట్, చాలా బాగుండే. లుక్ ఎట్ ద స్కై, వావ్. అండ్ హియర్ ఈస్ ద ఫార్మసీ. లైక్ అన్ని మెడికల్ థింగ్స్ అన్నీ అక్కడ కొనుక్కోవచ్చు.
అండ్ దెన్ ఐ వాస్ ఫీలింగ్ హంగ్రీ. అక్కడ నేను సూషీ ఎప్పుడు ట్రై చేయలేదు. ఎప్పుడు కే డ్రామాస్ చూసేటప్పుడు గింబాప్ అని పేరుతో చూస్తుంటా. ఇట్ వాజ్ ఆల్వేస్ టెంప్టింగ్ మీ. సో ఇది ముందు తినేటప్పుడు యూట్యూబ్లో కొన్ని వీడియోస్ చూసాను అనమాట, ఎలా చాప్ స్టిక్స్ యూస్ చేస్తారని. నీ ఫీలింగ్స్ నాకు అర్థమయ్యారా? జీవితం అంటే అంతేరా. అవునవును. 3, 2, 1 రెడీ. చాప్ స్టిక్స్ పెట్టుకొని తిన్నాను. టేస్ట్ ఎలా ఉంది అంటే అలా ఉండే. స్వీట్ రైస్ ఉంది, నాకు అస్సలు నచ్చలేదు స్వీట్ రైస్ ఉన్నందుకు. అబ్బా ఏం వాడకవయ్యా, అబ్బో బాగా వాడుతున్నావు కదా. దెన్ ఐ వెంట్ టు పోస్టీ. అక్కడ మాల్లో రీజనబుల్ ప్రైజెస్ కనిపించింది నాకు వేరే దాంతో కంపేర్ చేస్తే. సో ఐ గాట్ మై బర్త్డే డ్రెస్. అంటే ఇంకొక 2 months ఉంది, బట్ ఐ జస్ట్ గాట్ ఇట్. సేల్లో ఉంది కాబట్టి. ఇలాంటి చాలా ఉన్నాయి, ఇంకా దాచాం కుప్పలు కుప్పలుగా. అండ్ ఇక్కడనేమో బయటకు వచ్చేసాను. బస్ స్టాప్ పక్కనే రైల్ స్టేషన్ ఉందన్నమాట. బస్ అంటే ఒక 25 to 30 minutes అక్కడిక్కడ తిప్పి తీసుకెళ్ళిపోతాడు. అదే రైల్వే స్టేషన్ లైక్ ట్రైన్లో వెళ్ళిపోతే నేను ఒక 5 minutesలో అక్కడ రీచ్ అయిపోతాను. సో ఇక్కడ నుంచే స్టార్ట్ అవుతుంది అనుకుంటా. ఇది ఒక 10 minutes తర్వాత స్టార్ట్ అయింది. యా, థ్యాంక్ యూ ఫర్ వాచింగ్. Hope you guys enjoyed the video. See you guys in the next video. Bye bye.